رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وصحبه أجمعين. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް މަރުޙަބާ. އަޅުގަނޑު މި ހިތަށް އެރީ، އަޅުގަނޑު ކަހަލަ އާދައިގެ މީހަކު މި އާދައިގެ ބަހުން ތިބޭފުޅުންނަށް ދަންނަވާލަން މި ދެތިން ނުކުތާއެއް ތިބޭފުޅުންނަށް ފަހަރެއްގަ ތަންކޮޅެއް މި ފަސޭހައިން ހަނދުމައިގަ ބެހެއްޓިދާނެ. އެހެންވީމާ، އަޅުގަނޑު ތައްޔާރުކޮށްފަ އޮތް މި ހޭންޑްއައުޓެއް ތިބޭފުޅުންނަށް އެރުވޭނެ. އެއީ މިހާރު ޙައްޖު ކޯޕަރޭޝަނުން ވަރަށް ރީއްޗަށް ތައްޔާރު ކުރައްވާ ދެގަނޑުގަ މި ހުރިހާ ކަމެއް ދެންމެ ވީޑިއޯގަ އަދި މިހާތަނަށް ދެއްވާފަ ހުރި އިންސްޓްރަކްޝަންސްތަކާ ހުރިހާ އެއްޗެއް ބައްލަވާފަ މި ވަރަށް ކުރުކޮށް ތަފްސީލުކޮށް އޭރުން އިރުއިރުކޮޅާ މިއަށް ބައްލަވާލައްވާ ދެން ކުރަންވީ ކަންތަކެއް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ. އަތްމަތި ގެންގުޅުއްވޭނެ މި ދެގަނޑޭ މިއޮތީ. އެހެންވީމަ މި ވަރަށް ފަސޭހަ އެއްޗަކަށް ވާނެ. އަޅުގަނޑަށް މި ކަން ފާހަގަކުރެވުނީ މި އަޅުގަނޑު މި ޙައްޖަށް ދިޔައިރުގަ މި ދިމާވި ކަންތައްތަކެއް ސަބަބުން މިއުޅޭ އެންމެ އާދައިގެ ބޭފުޅުންނަށް މި ފޮތްފޮތުންނާ އެއްޗިހިން ކިޔާ އެއްޗިހި ތަންކޮޅެއް އުނދަގޫ ފަހުމުވާން. އެހެންވީމަ މި އަޅުގަނޑު ހިތަށް އެރީ މިހެން ކުރުކޮށް ލިޔެލާފަ އޮތީމަ ވަރަށް ފަސޭހަ ވާނެ. ހަމަ އެއާއެކީގަ މި އަޅުގަނޑު ދައްކާލަން މި ދެތިން މި ފޮޓޯކޮޅެއް، މިހާރު ބައެއް ފޮޓޯ ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފަ ހުންނާނެ. އެކަމަކު މި އެއްޗިހި ވަރަށް މުހިއްމު ނުކުތާތަކެއް ފާހަގަކޮށްލާނަން އަޅުގަނޑު. މިކަންތަކަށް ސަމާލުވެ، ދެން އެންމެ މުހިއްމު ކަމަކީ މި ދެއްވާ މި ޖަމާޢަތު ފަރާތުން، ކޯޕަރޭޝަން ފަރާތުން ދެއްވާ ހުރިހާ މި އިރުޝާދުތަކަށް ވަރަށް ރަނގަޅަށް ގާތުން މި ޢަމަލު ކުރެއްވުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިތާ މިތިބި ބޭފުޅުންނަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މިހާރު މި ޙައްޖު ކަންތަކުގަ އެންމެ ތަޖުރިބާކާރު ރާއްޖޭގަ ތިއްބެވި ބޭފުޅުންނަށް ދެންނެވިދާނެ. އެ ބޭފުޅުންގެ އިރުޝާދު ތިބޭފުޅުންނަށް މި ލިބިވަޑައިގަންނަވަނީ. އެހެންމަ އެ ވަރަށް އަގުހުރި އިރުޝާދެއް ކަމުގަ ބައްލަވާ، އެ ބޭފުޅުން އަންގަވާ ގޮތަށް ކަންތައްތައް ކުރެއްވުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި ދަތުރުގެ މުހިއްމު ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ ފުރަތަމަ މި އަޅުގަނޑު މި ގޯ ތުރޫ ކޮށްލާނަން، މި ފުރާވަޑައިގަންނަވާ ތިބޭފުޅުން ފުރާވަޑައިގަންނަވަނީ ފުރަތަމަ ގުރޫޕް ބުރާސްފަތި ދުވަހު، އެހެންނޫންތޯ؟ ބުރާސްފަތި ދުވަހު ފަތިހު ތިބޭފުޅުން ތައްޔާރުވެވަޑައިގަންނަވަން ޖެހޭނެ. އޭގެ މާނައަކީ ފަތިސް ނަމާދު ކުރީގަ، މި ފަތިސް ނަމާދު 10 ޖަހާއިރުތޯ މިތަނަށް ހާޒިރުވާން އޮތީ. ރަނގަޅު. އެހެން ފަތިސް ނަމާދު ކުރައްވައިގެން ދެން ރަނގަޅަށް ހަމަޖެހިވަޑައިގަންނަވާ، ފެންވަރުއްވައިގެން ދެން މި ހެދުން އަޅުއްވައިގެން މި ސަލާން ގަލާން ކުރެއްވުމާ މި ހުރިހާ ކަންތަކެއް ކުރިއަށް ގެންދަވާނެ. އިނގޭތޯ؟ ދެން ބޯޓް މަތީގަ ކަންތައް ކުރަންވީ ގޮތް ތިބޭފުޅުންނަށް ދެން މި ދަންނަވާނެ. ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ކާޑު، އެ ދުޢާ ކާޑު މިހާރު ލިބިވަޑައިގެންފަ ވޭތޯ؟ އެހެން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް ގާތުގަ ގެންގުޅުއްވުން. އޭގެ މައްޗަށް ބަލާފަ މީގަ ހުންނާނެ އިންސްޓްރަކްޝަންސް މި ތައްޔާރުކޮށްފަ. ދެން މައްކާޔަށް މި ވަޑައިގަތުމާއެކީގަ އަވަސްވެވަޑައިގަންނަވަން ވާނީ މި ޠަވާފަށް. ޠަވާފަށް ފަހުގަ މި ޠަވާފު ކުރުމުގެ ހުރިހާ މަރުޙަލާތަކެއް ވެސް މިހާރު ރަނގަޅަށް ހިނގައްޖެ. ދެން އޭގެ ފަހުގަ މި ސަޢުޔު ކުރުން. ދެން އެކަންތައް ނިންމާފަ އެއީ މި ޢުމްރާ ކަންތައް ނިމުނީ. އެހެންނޫންތޯ؟ ދެން މި ކުރައްވާ ޢުމްރާ، މި ޠަވާފު ކުރައްވަންޏާ ޠަވާފަކީ ހަމަ ޠަވާފު އެކަނި ގޮތަށް އެ އިންސްޓްރަކްޝަން ދެއްވާނެ. އެކަމް ބައެއް ބޭފުޅުންނަށް ހީވަނީ ކޮންމެ ޠަވާފެއްގަ ޖެހޭނެ ގޮސް ސަޢުޔު ކުރަން. އެ ވަރަށް ބޮޑު ކުށް ހީއެއް، އެހެންނޫންތޯ؟ ވަރަށް ގިނަ ބޭފުޅުން ހިތަށް އަރާ އޭގެން އިތުރު ސަވާބެއް ލިބޭ. އެ އޮންނަ ކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންމަ މި ޠަވާފު އެކަނި ކޮށްލަނިކޮށް ރަނގަޅުވާނެ ވީވަރަކުން. ދެން މިހާރު ޠަވާފު ކުރާނެ މި، އަޅުގަނޑު މި ފޮޓޯތަކުން ދެއްކި އެއްޗެއް. އަޅުގަނޑު ހިތަށް އެރީ މިހާރު މި ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެފައި ހުރީ. އެހެން ތިބޭފުޅުން އެބަ ސަމާލުކަން ދެއްވަން ޖެހޭ ކަންތައްތަކެއް އެބަހުއްޓޭ. ދެން އެ ވިދާޅުވިހެން މި ދެތިން ދުވަހެއް ތެރޭގަ މަދީނާއަށް ގެންދާނީ. މަދީނާއަށް ގެންދަވާފަ އަނެއްކާވެސް އަންނާނީ ޠަވާފަކަށް، މި ޢުމްރާއަކަށް. ޢުމްރާއަކަށް އައިސް ޢުމްރާއިން މި ކުރީގަ ދެންނެވިހެން ޠަވާފު ކޮށްފަ، ސަޢުޔު ކޮށްފަ، އިސްތަށި ކަނޑާފަ، މި ހިސާބުން ޢުމްރާ ކަންތައް ނިމުނީ. ދެން އެންމެ މި މުހިއްމުވާނީ ޙައްޖު ކަންތައް. ދެން ޙައްޖު ކަންތައްތައް މި ފެށުމުގެ މި ފެށޭ ހިސާބުން އެ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު، އެ ދުވަހުން ފެށިގެން ކަންތައްތައް ކުރަން ވާގޮތް ވަރަށް ރަނގަޅަށް މި ތިބޭފުޅުންނަށް އެނގިވަޑައި. އެއީ އަސްލު ދަތުރަކަށް މި ފެށުނީ. އެހެންމަ އެ ހިސާބަށް ދާންވާއިރަށް ތިބޭފުޅުންގެ ޞިއްޙަތާ، ތިބޭފުޅުން ކެތްތެރިކަމާ، އެހެން ހުރިހާ ކަމެއް ވެސް ބަހައްޓަމުން މި ތައްޔާރު ވެވަޑައިގެންފަ ތިބެން ޖެހޭނީ. އެއީ އެންމެ މުހިއްމު މަރުޙަލާ، އެންމެ މުހިއްމު ކަންތައްތައް. ދެން އެދުވަހު ކަންތައް ކުރައްވާނެ ގޮތް ވަރަށް ރަނގަޅަށް މި ވިދާޅުވެއްޖެ. ދެން މީގަ އެކި ބޭފުޅުންނަށް މި ކުޑަކޮށް ތަފާތުކޮށް ވިސްނިވަޑައިގަތަސް އެންމެ ރަނގަޅު ގޮތަކީ އޭގެ އިރުޝާދު ހޯއްދަވާފަ މި އެކަން ކުރެއްވުން. މި އެއްފަހަރަކު މި އަޅުގަނޑާ ދިމާވި ފަހަރަކު ޝާކިރު ވެސް އިންނެވި. މި މީހަކު މި ކޮންތަނެއްތޯ މި ނުވަވަނަ ދުވަހު މި އަރަފާތުން ފައިބައިގެން ދިޔަ ގޮތަށް އޭނަ މައްކާގަ ހުރި. އެހެންނޫންތޯ؟ އޭނަ ގެއްލިގެން ހޯދިއިރު އޭނަ މައްކާގަ، އޭނަ ހިތުން އޭނަ ދެން މި ޠަވާފުލް އިފާޟާ ކުރީމަ އޭނަ ހުރިހާ ކަން ނިމުނީ. މިކަހަލަ ކަންތައްތައް ދިމާވީމަ ދެން ޖެހޭނެ ގޮތަކީ ހަދުޔު ކަތިލުމާ، މިކަހަލަ ކިތަންމެ ކަންތަކެއް ދިމާވާނެ. އެހެން އެކަހަލަ އެއްވެސް ގޮތަކަށް ކަންތައް ނުކުރައްވާށޭ. މި ހަމަ މި ޖަމާޢަތުން ދެއްވާ ގޮތަށް މި އެ ކަންތައްތައް ކުރިއަށް ގެންދަވާށޭ. އެހެންވީމަ މި ގަނޑުގަ ވަރަށް ރަނގަޅަށް ތިބޭފުޅުން މި ދެތިން ހަތަރު ފަހަރު ވިދާޅުވީމަ އެނގިވަޑައެއްނުވާނެ މި ކަންތައްތައް ކުރަންވީ ގޮތް. ދެން އަޅުގަނޑު ދައްކާނެ ފޮޓޯކޮޅެއް. އިނގޭ މި ފޮޓޯކޮޅު ދައްކާލަން މީ މުހިއްމު ކަމަކީ. އެހެންވީމަ މި ފާހަގަކުރައްވާ ބޭނުންފުޅުވާ ތަންތަންކޮޅު އަޅުގަނޑު މި ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ މި ކުރީރޭ ޝޭޚް މުންޝިދު އިބްރާހިމް ވާހަކަ ދައްކަމުން ވިދާޅުވި މި ކެތްތެރިކަމާ އެކުވެރިކަމުގެ ދަތުރެކޭ. މާތް ދަތުރެއް. ކެތްތެރިކަމަކީ އެއީ ކިތަންމެ ތަނަކުން ތިމާގެ ކެތްތެރިކަން މި އިމްތިހާނު ކުރެވޭނެ. ދެން އަނެއްކާ މި އެކުވެރިކަން ވަރަށް މުހިއްމު. އަޅުގަނޑަށް ވެސް ވަރަށް ބޮޑަށް މި އިހްސާސްވި ކަމެއް މި އެކުވެރިޔަކު ކާރީގަ ހުރުން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އެކަނިމާ އެކަނި މިހެން އުޅެގެން އެ ވަރަށް ދަތި އުނދަގޫ ވެސް ކަމެއް. އަނެއްކާ ހަނދާންކޮށްދިނުމާ، ކަންތައް ކުރުމާ، ދެން ކޮންމެސް ގޮތަކުން އެކުވެރިއެއް ކޮންމެސް ބޭފުޅަކު ހޯއްދަވައިގެން އެގޮތުން އެއްކޮށް އުޅުން އެ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެހެންމަ އެ ގޮތުން ބަލާއިރުގަ މި ރައްޓެހި ބޭފުޅަކު ނެތިއްޔާވެސް ކޮންމެސް ގޮތަކުން ރައްޓެހި ބޭފުޅަކު ހޯއްދަވާ އެކަކު އަނެކަކު އަޅާލުމާ މިކަހަލަ ކަންތައް މި ވަރަށް މުހިއްމު ކަމެއް. ކެތްތެރިކަން، އެކުވެރިކަން، ދެން އެއާއެކީގަ މާތްވެގެންވާ މި ދަތުރެއް. ފުރަތަމަ ޖިއްދާ އެއާޕޯޓް. ޖިއްދާ އެއާޕޯޓުގަ ބައެއްފަހަރު މަޑުކުރަން ޖެހިދާނެ 2 ގަޑި، 3 ގަޑި، 4 ގަޑި، 5 ގަޑި، 6 ގަޑިއިރު ވެސް ކަން ދިމާވާ ގޮތުން. މިހާރު ދެން މި ސައުދީ ސަރުކާރުން ވެސް ބައްލަވަނީ ވީހާވެސް ބޮޑަކަށް މި ކަންތައްތައް މި ފަސޭހަކޮށްދެވޭތޯ. އެކަމަކު ޝާކިރު ބޭމެން އެތިބީ 8 ގަޑިއިރު، 9 ގަޑިއިރު އެހެންނޫންތޯ؟ އެއަށްވުރެސް އަދި ގިނަ އިރު ވެސް ކަންނޭނގެ ބައެއް ފަހަރު ހުންނާނީ. އެހެންމަ މީގެ މާނަޔަކީ މީ އެމީހާގެ ކެތްތެރިކަން ކޮޅުންލައިގެން ގޮސް ފުރަތަމަ ދުވަހުން ފެށިގެން މި ކަންތައް މަތިން ފޫހިވާ މީހަކު އަޅުގަނޑާ ދިމާވެ މީހަކު ތިމަން ދެން ޙައްޖަކަށް ނާންނާނަމޭ. އިނގޭތޯ މި ފޫހިވެގެން ގޮސް މިކާ ސުމާލު މިކާ ވެސް ބުނާކަށް ނުވާނެ. އެ ދިމާވެދާނެ ކޮންމެ ފަދަ ގޮތެއް ވެސް. މީހާ އިމްތިހާނު ކުރުވާނެ ކޮންކަހަލަ ގޮތަކަށް ކަމެއް ނޭނގޭނެ. މި ޙައްޖު ޓާމިނަލް ވަކިން ހުންނަ ޓާމިނަލެއް މި. ހަމައެކަނި ޙައްޖުވެރިންނަށް ހުންނަ ޓާމިނަލެއް. އެހެން އެތަނުގަ މި ބޯޓުން ފައިބައިގެން އައިސް ހުރިހާ ކަމެއް އިމިގްރޭޝަން ނިންމާ، ހުރިހާ ކަމެއް އިމިގްރޭޝަން ނިމެނީސް ވަރަށް ބޮޑު ކަންތައްތަކެއް ހިނގާފަ ހުން ތިބޭފުޅުން އެނގިވަޑައިގެން އޮންނާނެ އެތާ ހިނގާ ކަންތައްތަކެއް. މިތާ ތިއްބަވަން ޖެހޭނެ ފޮށިތަކާ އެއްޗިހި ގެނެސް މިއެއްޗިހި އަރުވާ ދަތުރު ތައްޔާރުވަންދެން. އެހެން އެކަމާ ނަމާދު ވަގުތު ވަދެ ހިނގާވެސް ދާނެ. އެހެން އެކަން ކުރަންވީ ގޮތް ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް މި އަންގަވާ ދެއްވާނެ. ދެން މުޅި ދަތުރަށް ބަލާއިރުގަ މި ދަތުރަކީ މި މައްކާ، ދެން މީދީ މިނާ، މީދީ މުޒްދަލިފާ، ދެން މީދީ އުޅެނީ އަރަފާތު. އެހެންވީމަ މުޅިއެކު މި ޙަރަމުން އަރަފާތާ ދޭތެރޭގަ އެބައުޅޭ 18 ވަރަކަށް ކިލޯމީޓަރ، 19 ވަރަކަށް ކިލޯމީޓަރ އެބައުޅޭ. ޙަރަމުން މިނާޔަށް މި އެންމެ ދުރު ހިސާބުގަނޑަށް އެބައުޅޭ 7 ކިލޯމީޓަރު. ދެން ތަންކޮޅެއް ކާރިވާނެ މި ޙަރަމުގެ، މި މިނާގެ، މި މައްކާ ވީ ކޮޅުން. އަރަފާތު ބިމުން މިނާޔަށް ގާތްގަނޑަކަށް އެބައުޅޭ 11 ވަރަކަށް ކިލޯމީޓަރު. ދެން ހަމަ މި މިނާގެ އެންމެ ދުރު ހިސާބުން ފެށިގެން ޖަމްރާތަކަށް އެބަހުރި ގާތްގަނޑަކަށް 2.8 ކިލޯމީޓަރު. މިހިރި ޖަމްރާތައް މިހިރި ހުރިގައި، މިހިރި ބޮޅި އެއްކޮށް މިއޮތީ މިނާ. ދަންނަވަން މިއުޅޭ އެއްޗަކީ މި ވަރަށް ބޮޑު މަރުހަލާތަކެއްގެ ވާހަކައެއް، މި ދަންނަވީ ވަރަށް ބޮޑު މި ޑިސްޓެންސްތަކެއްގެ ވާހަކައެކޭ މި ދައްކަނީ. އެހެން އެއްގޮތް ހީނުކުރައްވާށޭ މި ވަރަށް ކާރި މިހެން ފަސޭހައިން ވަޑައިގަންނަވާނެ ކަހަލަ ތަނެކޭ. އެހާވަރުގެ ތަނެއްގެ ވާހަކައެއް މި ދައްކަނީ. އަނެއްކާ މީގެ މި މުހިއްމު ކަމަކީ މި ބައެއް އެއްޗިހި ދަންނަވާލާނަން. މިއޮތީ މި މަސްޖިދު ޙަރަމްގެ ސަރަހައްދާ އެކީގަ މައްކާގެ އެންމެ މުހިއްމު ބައި މި. މި ފެންނަނީ ބޮޑުގަޑި ކިޔާ އެއްޗެއް. މިހާރު މައްކާގަ އިންނާނެ ގަޑިއެއް. މި ނަގާފަ އިން ފޮޓޯއަކަށް ގޮތްގޮތް ހަދާފަ. މިއޮތީ މުޅިން އެއްކޮށް މިއޮތީ މި ޙަރަމްފުޅު. މީދީ މި ޞަފާ މަރުވާ، ޞަފާ މަރުވާ މި ހިނގާ ބައި. ދެން މިހިރީ ވަށައިގެން ހޮޓާތަކާ ހުރިހާ އެއްޗެއް މިހިރީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ މުހިއްމު މި ތަން. މިތަނުގެ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްޗަކީ މައްކާ ގަޑި. މީ ދުނިޔޭގަ ވާ އެންމެ ބޮޑު ގަޑި. މި ގަޑި ފާހަގަކުރުން ވަރަށް މުހިއްމު. ވަރަށް މުހިއްމު ފާހަގަކުރަން މި ގަޑި. ދުވާލު ހުންނަ ގޮތް އެހެރީ، ދެން އެހެރީ ރޭގަނޑު ހުންނަ ގޮތް. އެހެންވީމަ މި ގަޑި މި ފާހަގަ ނުކުރެވި ނުދާނެ. ދެން މި އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ތިބޭފުޅުން ހޮޓާ ހުންނާނީ ގަޑީގެ ފުރަގަހުގަ. ވަރަށް ކާރީގަ، ވަރަށް ފުރަގަހުގަ. މީގެ މުހިއްމު ކަމަކީ، މި ޠަވާފު ކުރަން ތިބޭފުޅުން ވަޑައިގަންނަވާއިރުގަ ވަޑައިގަންނަވާނީ ޙަރަމަށް. ޙަރަމަށް ވަޑައިގަންނަވާއިރުގަ ޙަރަމްގެ ބޭރު ގާތްގަނޑަކަށް ހުންނާނެ މިކަހަލަ ގޮތަކަށް ހުރިހާ ދޮރާށިވެސް ހަމަ އެއްގޮތްވާނެ. ހުރިހާ ދޮރާށިކޮޅުވެސް ހަމަ އެއްގޮތްވާނެ. އެހެންވީމަ، މި ނިކުމެވޭއިރުގަ ގަޑި އިނީ ކޮން ދިމާލަކުންތޯ އެ ފާހަގަކޮށްލުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެން އެކަމަށްޓަކާ އެ ގަޑި ފާހަގަކުރުން އެ ވަރަށް ބޮޑު މި ފަސޭހައަކަށް ވާނެ. މިގޮތަށް މި ދެން މި ކޮންމެ ދޮރެއްގެ ނަންބަރު ޖަހާފަ ހުންނާނެ. މި 1، 2، 3، 4، 5 ގޮސް 40 ހަމަޔަށް ކަންނޭނގެ އުޅޭނެ މި ބާބުލް ކޮންމެސް އެއްޗެއް. އެހެންތޯ؟ އެހެންވީމަ، އެ ނަންބަރު ފާހަގަކުރުމުގަ މި ނިކުމެވުނީމަ އެނގޭނެ. ބައެއް ފަހަރު ނިކުންނަ ދިމާލު ނުނިކުމެވެސް ހިނގައިދާނެ. އެހެންވީމަ ނިކުމެވޭއިރުގަ ގަޑި ފާހަގަކޮށްފަ ހުރީމަ ދެން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހޮޓަލާ ދިމާލަށް މި މިސްރާބު ހިފަން. މި ފޮޓޯ ފެނިވަޑައިގެންފަ ކަންނޭނގެ ހުންނާނީ ދެއްތޯ؟ މިހާރު ޙަރަމްފުޅު ހުންނަ ގޮތް މީ، ޙަރަމްފުޅުގެ މި ގެފުޅު ކާރީގަ ވަށައިގެން މިހެން ބުރުތަކެއް ލީފަ. މިހާރު ތިރީ ބައިގަ، މި ބައިގަ ވެސް މިހާރު މި، އެހެންތޯ؟ މި ޠަވާފު ކުރެވޭ. އެހެންވީމަ މީ ވަރަށް މި ކުރީގަ ފެންނަ ޙަރަމްފުޅުތަކާ މިހާރުގެ މި ކުޑަކޮށް ތަފާތު. ދެން މީގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި ހިނގާ މަގު ބައެއްފަހަރު ބޭނުންހާއިރަކު ޠަވާފު ނުކުރެވޭ ގޮތަށް މިހާރު ހުންނަނީ. އެހެންނޫންތޯ؟ އެއީ މި އަދިވެސް މި ޙަރަމްފުޅުގެ މަސައްކަތް ކުރިއަށް ދޭ އެބަ. މިފަހަރުވެސް ދެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މި ނަސީބުން އަޅުގަނޑުމެންނަށް އިތުރު ކޯޓާ މި ލިބުނީ. އެއްގޮތަސް މިއޮތީ އެ މަޠާފް، ޠަވާފު ކުރާ ބައި އަދި ހަމަ ފުދޭވަރަކަށް ކުޑަކޮށް މިއޮތީ. މި ނިމުނީމަ މި ބައި އޮންނާނެ. ދެން ކުރީގަ މިތާ މަތީގަ އޮންނާނެ މި ވަށައިގެން ހިނގޭނެ ބައެއް. މިހާރު އެ ބައި އެއްކޮށް ދުއްވާލާފައި އޮތީ. އެހެންމަ އެ ވަރަށް ބޮޑު ބައެއް އެ ދިޔައީ ޠަވާފު ކުރުމުގެ. އެހެން މި ކޮންޓްރޯލް ކުރުމުގެ ގޮތުން އެ މީހުން ބައެއް ފަހަރު މި ދޮރުތަކުން މި މީހުން ވަކި ގަޑިގަޑީގަ މި މަނާ ކުރާނެ. ދެން އެބަ ފެނޭ ބައެއް މީހުން އެ ކޮންމެސް ގޮތަކުން ފުންމާލައިގެން ގޮސް މި އެދިމާ ދިޔަ އެކަން ކަންތައް ނުކުރައްވާށޭ. އިނގޭތޯ؟ އެހެންވީމަ ވާޗިގެ އެމީހުން ރުޅިއައިސްގެން މި ހަމަ ކޮންމެސް ގޮތަކުން ދާފާނެ އެމީހުން. އެހެންމަ މި ސެކިއުރިޓީން ބުނާ ގޮތަށް މި މައިތިރިކަމާއެކީގަ އެބޭފުޅުން އަންގަވާ ގޮތަށް ކަންތައް ކުރެވުން ވަރަށް މުހިއްމޭ. ދެން ޙަރަމްފުޅުގެ އެތައް ފޮޓޯއެއް ފެނިއްޖެ. ވަރަށް މި ސާފުކޮށް މި ޠަވާފު ކުރެވޭނެ ކަހަލަ ފުރުސަތެއް މި ޙަރަމްފުޅުގެ. ދެން ކާރި ފޮޓޯއެއްވެސް ދައްކާނެ ތިޔަބޭފުޅުންނަށް. ފާހަގަކުރަން އެންމެ މުހިއްމު ތަނަކީ މި ޙަޖަރުލް އަސްވަދު، ޙަޖަރުލް އަސްވަދު ކަން. ދެން ޒަމާނީ ރުކުން. އެ މި ދޮރުކޮޅު ހުންނަ ދިމާލުގެ ހަމަ ކުޑަކޮށް ވާތް ފަރާތުގަ މި އިންނަ ޙަޖަރުލް އަސްވަދު މީ އެންމެ މުހިއްމު ކަން. ދެން ޠަވާފު ކުރަން ފަށާއިރުގަ ހޮޅިބުރީގެ ވާހަކަ ދައްކާފަ އޮންނާނެ. މީ ހޮޅިބުރި އިންނަ ގޮތް. މި ފޮޓޯ ތިބޭފުޅުން ފެނިވަޑައިގެންފަ ކަމެއް ނޫން ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. މި ހޮޅިބުރި ފާހަގަކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. މި އެ އިންނާނީ ޙަޖަރުލް އަސްވަދާ ދިމާލުގަ މި ކަނާތް ފަރާތުގަ އެތާ މަތީގަ. އެހެންވީމަ އެޔަށް ބައްލަވައިގެން އެދިމާ ހަމަވީމަ، ޙަރަމްފުޅު ތެރެއަށް ވަދެވޭނީ ކޮން ދިމާލުން ކަމެއް ނޭނގެ. މި ވެންނެވުނީމަ އެ ހޮޅިބުރިއާ ދިމާލުން ދެން ޠަވާފު ކުރަން ފަށާނީ އެ އަންގަވާފަ އޮތް ގޮތަށް. ކުރީގަ އިނދޭ ރޮނގެއް އަޅާފަ. އެހެން ނޫން މިހާރު އެ ރޮނގު ތިރިން ނަގާފި. އެ ވާޗަކީ އަޅުގަނޑު ހީވަނީ އޭގެ ސަލާމަތީ ކަންތައްތަކަށް ބަލާފަހެން އެ ތިރިއަށް ބަލައިގެން ދާން ހަދާން ކުރިމަތީގަ ވާ ކަންތައްތައް ނޭނގޭނެ. ކިޔަލަ. އެހެންވީމަ މި އެ ރޮނގު ދުއްވާލާފަ އިންނާނެ. އެ ހޮޅިބުރިއަށް ކަނާތް ފަރާތުން މި ބައްލަވާނީ އެ ހޮޅިބުރިއަށް. ހޮޅިބުރި އެ ވަރަށް މުހިއްމު ގޮތެއް އެ ފާހަގަކުރެއްވުން. ވަރަށް ގިނަ ކަންތައް ދިމާވާނެ. ބައެއްފަހަރު މި ގެފުޅު ކާރީގަ، އެންމެ ކާރީގަ ޠަވާފެއް ކުރެވިދާނެ ގާތްގަނޑަކަށް ބައިގަޑި 45 މިނެޓު ތެރެއިން. މަތީގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ބޮޑުބުރުގަ، އެންމެ ބޮޑުބުރުގަ ވެސް މި ބައިގަޑިއިރުން، މި 40އަކަށް މިނެޓުން ކުރެވޭ. އެއީ މީހުންގެ މި ކަންތައް ހުންނަ ގޮތުން ވާހަކައަކީ އެހާ ބޮޑަށް ތޮއްޖެހި އަނެކަތި ވީމަ މި ޙަރަމްފުޅު އެންމެ ކާރީގަ ވެސް ހަމަ ނަގާފާނެ ބައިގަޑިއިރު 40އަކަށް މިނެޓު. އެހެން އެކަމަށް ކެތްތެރިވާނެ. ޙަރަމްފުޅު ކާރީގަ ވީމަ ވަކި އަވަހަކަށް މި ޠަވާފެއް ނުކުރެވޭނެ ފުރުސަތެއް އަދާނެ. އެކަން ތިބޭފުޅުން ތިވަޑައިގަންނަވާނެ ތަންކޮޅެއް ކުރީގަ. އެހެންވީމަ އެ ފުރުސަތު ވަރަށް ބޮޑު. ދެން މިދެންނެވިހެން އެ މަތީގަ ހުންނަ ބުރުތައް އެ ވަރަށް ފަސޭހައިން މި ޠަވާފު ކުރެވޭނެ ފުރުސަތުތައް. އެހެންވީމަ އެ ދިމާލު ދޮރުތައް ފާހަގަކުރައްވާފަ، ހޮޓަލުން ވަންނަވާއިރުގަ އެ ދޮރުތަކުން އެންމެ ފަސޭހައިން އެތަނަށް ދެވޭނީ ކިހިނެއްތޯ ފާހަގަކޮށްލައްވާ ބަހައްޓާ. އޭރުން އެ މަތީ ބުރުގަ އެންމެ މެންދުރު ހޫނު ވަގުތު ނޫނިއްޔާ މި އެންމެ މަތީގަ ވެސް ވަރަށް ފަސޭހައިން ކުރެވޭނެ. ދެން އެތަނުގަ ދިމާވާނެ އުނދަގުލަކީ މި ގޮނޑިކޮއްޕާ މީހުން އުޅޭ ވީލްޗެއަރުގަ މި ޠަވާފު ކުރާ މީހުންގެ އުނދަގޫ ވެސް މިހާރު ވަރަށް ބޮޑަށް ކުޑަވެފަ އޮންނާނެ. ކުރީގަ އައިސް ހަމަ މި ކޮއްކޮ ހޮޓަ ފަހަތުން ޖައްސާ ވައްޓާލާ އަނިޔާ ވެސް ހުންނާނެ. އެކަހަލަ ކަންތަކަށް ވަރަށް ސަމާލުވެ ހުންނަވާތި. ދެން ވިދާޅުވީ ޒަމްޒަމް ފެން ބޯން. ބައެއްފަހަރު މި ކުޑަވަރެއްގެ ހަނގުރާމައަކަށް ވެސް ވެދާނެ. މި އަންހެންވެރިން ވެސް މި ބައެއް ބޭފުޅުން އުޅޭނެ ހަމަ އެއްގޮސް ފިރިހެނުންނަށް ދޫ ނުކުރާ. އެހެންވީމަ މި މާބޮޑަށް ކެތްތެރިވެއްޖިއްޔާ މިތަނުގަ ބައެއްފަހަރު މާބޮޑު ނަތީޖާ ނުނިކުމެ ހިނގާދާނެ. އެހެންމަ ކުޑަކުޑަކޮށް މި އެބަ ޖެހޭ މި ކުޑަކޮށް ކޮއްޕާލަން މި ކަހަލަ ކަންތައްތަކުގަ. އެހެން އެވެސް ކޮށްލަން ޖެހޭނެ ކަމެއް. އެހެން އެގޮތަށް ބައްލަވާފަ މި އަމަލު ކުރައްވާށޭ. މި ފިރިހެން ވެރިންނަށް ބައެއްފަހަރު ހަމަ އެއްގޮސް އަންހެން ވެރިންނަކަށް އަޅައެއް ނުލާނެ. ދެން މިދެންނެވިހެން އެހީތެރިއަކު ހުރިއްޔާ ތަންކޮޅެއް ގައިބާރު ގަދަ މީހަކު ހުރިއްޖިއްޔާ މި ފެން ނަގާ ފަހަތަށް ދީ އަންހެން ވެރިންނަށް މި ކަންތައް ކުރެވިދާނެ. އެހެންމަ ބައެއްފަހަރު އެބަ ޖެހޭ ކުޑަކޮށް މި ތަންކޮޅެއް ގަދަކަމެއް ވެސް ދައްކާލަން. ދެން ސަފާއަކީ މީގެ ގާތްގަނޑަކަށް 6 އަހަރު ކުރީ ދެއްތޯ؟ މި ހަމަ ފަރުބަދައެއް ގޮތުގަ ހުރި ތަނެއް އޭގެ މައްޗަށް އަރާވެސް ހެދި. އެކަމަކު މިހާރު ހުންނަނީ ބިއްލޫރި ޖަހާ މުޅިން ބަންދުކޮށްފަ. އެހެންމަ މި ސަފާއަކަށް ނުއެއް އެރޭނެ، ސަފާއަކަށް އަތެއް ނުލެވޭނެ. އޭގެ ވަށައިގެން މި ބިއްލޫރި ޖަހާ ބަންދުކޮށްފަ ހުންނާނީ. އެވެސް ހަމަ މި މީހުންގެ ކަންތައްގަނޑު ބޮޑުކޮށް އެއްބައި މީހުން މި އަރާ ނުފައިބަނީ. އެހެންނޫންތޯ؟ ދެން އޭގެ ސަބަބުން އެހެން މީހުންނަށް ފުރުސަތު ނުލިބޭނެ މިކަހަލަ ކަންތައްތައް ހިނގާނެ. އެހެންވީމަ މި ސަފާ ފެނުނީމަ ތިބޭފުޅުންނަށް މި އެނގިވަޑައިގަންނަވާނެ މި ދައްކާފަ ހުންނާނެ. ތަންކޮޅެއް ކާރި ނަގާފަ ފޮޓޯއެއް އެއީ. ދެން މި ފޮޓޯވެސް ފެނިވަޑައިގެންފި މިވެސް އަޅުގަނޑު ނެޓުން ނަގާފަ ބައެއް އެއްޗެއް ހުންނާނީ، އަޅުގަނޑު ނަގާފަ ހުރި ފޮޓޯސް ހުންނާނީ. މި ސައުވީކުނު ވަރަށް ފަސޭހަ މި އިރެއް މީ. ފެހި ހޮޅިބުރިއާ އެއްޗެހި ހުންނާނެ. އަދި މިއާއެކީގަ މިހާރު ވަރަށް ބޮޑަށް ފެހިކޮށްފަ ހުންނާނެ. އެހެން ބިންމައްޗާ އެކީގަ އެއްކޮށް އަލިވެފަ އޮންނާނެ. އެހެން އޭގެ އެއްވެސް މައްސަލައެއް ނުޖެހޭނެ އެ ފެހި ހޮޅިބުރި ފާހަގަކުރުމުގެ. ދެން މިދެންނެވިހެން މި މީހުންގެ އުނދަގޫ މި ބޮޑު ފަހަރާ ނޫން ފަހަރާ ދާނެ. ދެން މަތީބައިގަ މި ތަންކޮޅެއް ފަސޭހަވެދާނެ. މަތީބައިގަ ހޮޅިބުރިތައް ހުންނަ ގޮތް މި. މަތީގަ މި އަނެކެތި ސައުވީ ކުރައްވާއިރުގަ ބައެއްފަހަރު ތަންކޮޅެއް ފަސޭހަވެދޭ. އެތަނަށް އެރުމާ އެކަންތައްތައް އެ ކޮންމެހެން އެންމެ ދެތިން ފަހަރު ތިބޭފުޅުން ސައުވީ ކުރައްވަން ޖެހޭނެ. އެހެންވީމަ ދެން އަނެއްހެން މާބޮޑު ކަމެއް ނޫން. އެވަރު ބޮޑަށް ތަވާފު އިސްކަން ދެއްވާ ތަވާފު ކުރެވޭތޯ ބަލަން. މަދީނާއަށް ދަތުރު، މަދީނާއަކީ ގާތްގަނޑަކަށް 350 ކިލޯމީޓަރު. އޭގެ މާނައަކީ އަޅުގަނޑު ހީވަނީ މާލެއިން ފެށިގެން ގާތްގަނޑަކަށް ކުޅުދުއްފުއްޓާ ހަމަޔަށް ކަންނޭނގެ އެ ހިސާބަށް ވަރުގެ ދަތުރެއް. އެހެންވީމަ ބަހުގަ ވިދާޅުވި ވަޑައިގަންނަވާއިރުގަ ނަގާފާނެ އެންމެ އަވަސްވެގެން 4 ގަޑިއިރު ނަގާނެ. 4 ގަޑިއިރު ނަގާނެ އެންމެ އަވަސްވެގެން. ކާރުގަ ދެވޭނީ 3 ގަޑި ބަޔާ 4. ދެން ބައެއްފަހަރު 5 ގަޑިއިރު ވެދާނެ، ބައެއްފަހަރު 6 ގަޑިއިރު ވެދާނެ، ބައެއްފަހަރު 7 ގަޑިއިރު ވެދާނެ. އެ ކަންތައްތައް ދިމާވާ ގޮތުން މަގު ކަންތައްތަކާ، މި އެހެން ކަންތައް މަޑު ހުއްޓާފަ އެހެންތޯ ފާޚާނާ ކުރުމާ، މި ކެއުން ބުއިން ކަންތަކާ އެކަންތައް ކުރިޔަށް ގެންދާއިރުގަ އެހެން ވަގުތު ވެދާނެ. އެހެން ކޮންމެއަކަސް މި މަދީނާއަށް މި ދާ ދަތުރަކީ ވެސް މި ވަރަށް ގިނަ ކަންތައްތައް މި ޙައްޖުގެ އަސްލުގަ އާންމު ގޮތެއްގަ މިއޮތީ އެހެންތޯ މި އެކި ކަންތައްތައް ހަނދުމަކޮށް ކަންތައް ކުރުމުގެ ކަންތައް. އެހެން މަދީނާއަށް ދަނީކީ ނޫން. މި ހަނދާންތަކެއް އާކޮށް، މި ވިސްނުމަށް ގެންނަވަންވީ އެ ޒަމާނުގަ ކަންތައްތައް ހިނގާނެ ގޮތާ، މިސާލަކަށް މި މަދީނާ، މި މައްކާއިން ޙައްޖަށް އަންނަ މީހުން އުޅޭނެ ހާލާ، ގެރި، މި ބަކަރި، މި ކޮއްތަ، މި ޖަމަލު މަތީގަ މީހުން ދަތުރު ކުރުމާ، އެހެންތޯ މި ގެރި ބަކަރި ހިފައިގެން އައުމާ، ފޮށިދަންމަތި ހިފައިގެން އައުމާ، މި ހުރިހާ، މިހާރު އަޅުގަނޑު ހަމަ ބަހަށް އަރާ އެއާކޯން ޖައްސާލާފަ، މި ނިދާލާފަ، މި މަދީނާއަށް ދެވޭނެ. އެކަމް އެއެއް ނޫން، އެ ދާއިރުގެ ފަރުބަދަތަކާ، އެ މަގުތަކާ ހުންނަ ގޮތް ކުޑަކޮށް ބައްލަވާލައްވާ ހެދީމަ، މި ހަނދާން، އެ ކަންތައް ހުންނަ ގޮތް ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މި އިޙްސާސް ކުރެވޭ. މީ މީގެ މުހިއްމު ކަމަކީ. އަޅުގަނޑަށް ކަންދިމާ ގޮތުން މި މައްކާއިން، މި ޖިއްދާއިން މި މައްކާއަށް ދިޔުމުގެ، މަދީނާއަށް މި މަތިން ދިޔުމުގެ ފުރުސަތު ލިބުނު އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ހިތަށް އެރި ސުބްޙާނަﷲ މިތާ މިހިރަ ފަރުބަދަތައް ހާދަހާ ތަފާތު. އިނގޭތޯ؟ ހާދަ ތަފާތޭ މަތިން އެ ފެންނަ މި ދުނިޔޭގެ އެހެން ތަންތަނުން ފަރުބަދަތަކަށްވުރެ. އިނގޭތޯ؟ ވަރަށް އާދަޔާ ޚިލާފު. އަޅުގަނޑަށް ހަމަ ބަލާ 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 ފޫހި ނުވޭ ދަތުރު އެއްކޮށް އޮވެ. ވަރަށް އާދަޔާ ޚިލާފު މަންޒަރުތަކެއް އަޅުގަނޑަށް ފެންނަނީ ތިރިން ފަރުބަދަތަކާ އެ ހުންނަ މި ހަމަ ބިންތަކާ މި ކަންތައްތައް. ވަރަށް އެހެން ކަހަލަ އިޙްސާސްތަކެއް ވާނެ އެގޮތަށް މި ތިބޭފުޅުން ވިސްނުން ބަހައްޓަވައިފިއްޔާ. އިނގޭތޯ؟ ހަމައެކަނި ދަތުރެއް ނޫން މި ކުރައްވަނީކީ. އެ ވަރަށް މުހިންމު ކަމެއް. ދެން މަދީނާގެ މި މަތިން ނަގާފަ ފޮޓޯއެއް. މަދީނާގެ ހުރިހާވެސް މި އެންމެ މުހިންމު ތަނެއް ގޮތުގަ މި އިންނަނީ އެންމެ މެދު މި ސެންޓްރަލް ހުރިހާ އަނެކެއްޗެއްގެ ޕޮއިންޓެއްގަ މި އިންނަނީ މި މަސްޖިދު ނަބަވީ. އެހެން މި އިނގިވަޑައިގަންނަވާ މަސްޖިދު ނަބަވީ ވަށައިގެން މިހިރީ މަދީނާ ބޮޑުވެފަ. ވަށައިގެން މި ގެތައް އެޅި ހުރިހާ ކަމެއް މި ވަރަށް، ވަރަށް، ވަރަށް ރީތިކޮށް. ދެން މަދީނާ ތަފާތު ކަމަކީ މަދީނާ ވަރަށް ރީތިވެފަ، ވަރަށް މި ޑިސިޕްލިން ވާނެ، ވަރަށް މި އަދަބުތަކާ އެއްޗިހި ވަރަށް ގިނަވާނެ މި އެހެން ތަންތަނަށްވުރެ. އެހެންމަ ވަރަށް ސާފު ތާހިރުވެފަ، ރީތިވެފަ، ވަރަށް ހިތްގައިމުވެފަ، ތަންކޮޅެއް އަނެއްކާ މި ތަންކޮޅެއް ފަތާވެސް ވާނެ. މި ވާހަކައަކީ ފަރުބަދަތަކެއް ނޫނޭ މި މަދީނާގެ ހުންނާނީކީ މި މަދީނާގެ ސަރަހައްދުގަ. މި ނަބަވީ މަސްޖިދު މި އެންމެ މުހިއްމު ބިނާ. އޭގެ ވަށާގެން މިހިރީ ހޮޓާތަކާ އެއްޗެހި ހުންނާނީ. ދެން މި ފޮޓޯވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފި ދެންމެ. އެ ވިދާޅުވިހެން އެންމެ ރީތި އެއް މިސްކިތް މި ދުނިޔޭގަ. އެންމެ ރީތި އެއް މިސްކިތް މި ދުނިޔޭގަ. އެހެންމާ މި މިސްކިތުގެ މި ހައިބަތު އެ ވިދާޅުވިހެން މި އެންމެ ފުރަތަމަ އެ މިސްކިތް އެޅުއްވި ގޮތާ މިހާރާ މި ކަންތައްތައް ބައްލަވާލައްވާފަ ތިބޭފުޅުން މި ހިތްޕުޅަށް ގެންނަވާށޭ އޭރު ކަންތައް ހުންނާނެ ގޮތް. މިހާ ތަރައްގީވަމުން ގޮސް މިހާރު މި އަވިދޭތީވެ ބޭރުގަ މި ހުންނަނީ ކުޑަތަކެއް ޖަހާފަ. މި ކުޑަތަކެއް، މި ކުޑަތައް ރޭގަނޑު ހުންނާނީ ލައްޕާލާފަ. ދުވާލު މި ވީމަ މި ހުޅުވާލާފަ ހުންނާނީ. އެހެން ވަރަށް ހިތްގައިމު، ވަރަށް ރީތި އަނެއްކާ މި ފެންބުރުވާ އެހެންތޯ މި ފަންކާ ޖަހާ. އެހެން ވަރަށް މި އިހްސާސް ނުވާނެ އޭރުގެ ހާލަތު ހުރި ގޮތް. އެކަމަކުވެސް މި ތިބޭފުޅުން ވަރަށް މި ބޮޑު މި އިބްރަތްތަކެއް މި ދަތުރުން ވެސް ހާސިލުވާނެ. ދެން ނަބަވީ މިސްކިތަކީ ދެން ވަރަށް ރީތި މިސްކިތެއް. މި ހިރީ އެތެރޭގަ ކަންތައްތަކާ އެއްޗެހި ހުރި ގޮތް. ދެން މަދީނާގަ އެކި ތަންތަނަށް ގެންދާނެ، ގުބާ މިސްކިތަށް ގެންދާނެ، ދެގިބްލަ މިސްކިތަށް ގެންދާނެ، ދެން އަދި އެހެން ކަންތައްތަކަށް އެހެން ތަންތަނަށް ވެސް ގެންދާނެ. ދެން މި ކަދުރު އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްޗެއް މީ ވަރަށް މުހިއްމު އެއްޗެއް. ކުޑަކޮށް ހަކުރު ހުންނަ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި ކަދުރު ކެޔަކަސް އެއްވެސް ކަހަލަ އުނދަގުލެއް ނުވާނެ. އަނެއްކާ އޭގެ ސަބަބުން މި ބޮޑު ބަތްގަނޑު ނުކާ ހަށިގަނޑަށް ބޭނުންވާ ހަކަތަޔާ އެއްޗެހި ލިބޭނެ. އެހެން މަދީނާއިން ކަދުރު ބައްލަވާގަތުން ވަރަށް ރަނގަޅަށް ވަރަށް އަގުހެޔޮވާނެ، ވަރަށް ފާޑު ފާޑު ކަދުރު ހުންނާނެ. މިއަދު މި ހަމަ ކުޑަ ސާމްޕަލެއް. ކަދުރަކީ އަޅުގަނޑު މި ފެންނަ ތަކެއްކޮށް ހުންނަ ކަޅުކުލައިގަ ހުންނަ ކަދުރެއް ނޫން. ބައިވަރު ވައްތަރުތައް ހިކި ކަދުރާ އެއްޗެހި މިއެއްޗެހި ގެންގުޅެވޭނެ. މި މިސާލަކަށް ހަރަމްގަ ގިނައިރު ކުރައްވާ ބޭފުޅުންނަށް މީގެ އެތިކޮޅެއް ހިފައިގެން ގޮސް އިންނަވާފަ ދެން ޒަމްޒަމް ފެން ބޯލީމަ ހަމަ ވަރަށް ބޮޑު ތަން އިނގޭތޯ، ވަރަށް ބޮޑު ތަން މި ދެންނެވީ ހަމަ މި ލުއިވެސް ވާނެ. އަނެއްކޮޅުން މި އެ ކެއުމުގެ މި އަޅުގަނޑު މި އާއްމުވެފައިވާ ބަތްގަނޑު ކެއުމުގެ މި ކަންތައް ވެސް ދާނެ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދެއްވާށޭ. ދެން މި އަޅުގަނޑު މަދީނާއަށް ތިބޭފުޅުން ވަޑައިގަތީމަ ހެން ގެންދާނީ މި މައްކާގެ ތަންތަން ބައްލަވާލައްވަން. އޭގެ ތެރޭގަ މައްކާއިން ހަމަ ބޭރަށް ޖެހިލާއިރު އެންމެ މުހިއްމު މި އެތަނެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ ޖަބަލުއް ނޫރު. ޖަބަލުއް ނޫރަކީ އެއީ އިސްލާމް ދީން ފެށުން. އެހެންވީމަ ކީރިތި ޤުރުއާން ބާވާލެއްވި ފަރުބަދަ. މި ފަރުބަދައަށް މި އަރާ މީހުން ތިބޭނެ ވަރަށް ގިނަ. އަޅުގަނޑު ހަމަ ވަރަށް ދެރަވި، އަދި އަޅުގަނޑު ހިތުގައި އެބަ އިރާދަކުރަން މިކަމާ ގޮތުން ކޮންމެސް މި މަރުހަލާއެއް ކަމެއް ކުރެވޭތޯ ބަލާނަމޭ. މިތަނުގެ ހުރުމަތް ކެނޑޭ ގޮތަށް ވަރަށް މީހުން ކަންތައްތައް ކޮށްފަ، ހުސް ކުންޏާ، ނަޖިހާ، ކުޑަކަމު ދިޔުމާ، މިކަހަލަ ހުރިހާ ކަމެއް އެބަ ކުރޭ މިތާ. އޭރު އިންތިޒާމްތަކެއް ވެސް ހެދިފަ ނެތީމަ. އެކަމަކު މީ އިސްލާމް ދީނު ފެށުން ކަމަށް ވާތީ މިތަނަށް އެބަ ޖެހޭ މި އަޅުގަނޑު ހުރިހާ މުސްލިމުން ވެގެން އެތަނަށް ދޭން ޖެހޭ އިޙްތިރާމް ދީ އެތަން ރަނގަޅަށް ބެލެހެއްޓުން. އެހެން މައްކާ ހަމަ ކުޑަކޮށް ބޭރަށް ޖެހިވަޑައިގަންނަވާއިރު ފެންނާނެ މަސްޖިދުއް ރަޙްމަ. ދެން ނޫރު މި، ދެން ވިސްނާލައްވާ މި ރަސޫލާ އިންނެވި ކަމަށް ވަނީ މިދިމާލުގަ އެހެންނޫންތޯ؟ މައްކާއާ ވީ ފަރާތުގަ އިންނަ ހޮހޮޅައެއްގަ. ވިސްނާލައްވަލަ މި އެކަލޭގެފާނު މި ތަނަށް ވަޑައިގަންނަވާނެ އެ ޒަމާނުގަ އަމުދު. އަޅުގަނޑުމެންނަށް އަރަން ވެސް މިހާރު ވެސް އެ ކަނޑާފަ ހުންނައިރު ވެސް ހަމަ ވަރަށް އުނދަގޫ، ވަރަށް އުނދަގޫ މިހާރު ވެސް. އިނގޭތޯ ނީންނާނެ މާ ރަނގަޅު، މާ ބޮޑު މަގެއް ހަމަ ކަނޑާލާފަ ހުންނާނެ. ދެން ވިސްނާލައްވާ އެ ޒަމާނުގެ އެއްވެސް ކަހަލަ މި މަގެއް އެއްޗެއް ނެތި މި ރަސޫލާ އެތަނަށް ވަޑައިގަންނަވާނެ ގޮތެއް. ގައިމުވެސް ކޮންމެސް ކަހަލަ މި ގޮތްތަކަކުން ތާ އެ ވަޑައިގެންނެވި. އެތާ މަތީގަ އިންނަވަނިކޮށް މި އަނެކަތި މި އަޅުގަނޑަކަށް މި ހޮހޮޅާ ތެރެއަކަށް ނުއެއް ވަދެވުނު. ތަންކޮޅެއް ހަނގުރާމަ ކުރަން ޖެހޭތީވެ. އެކަމަކު މި ވަރަށް އުނދަގުލުން އެ ހޮހޮޅަޔަށް ވެސް ވަދެވެނީ. ދެން އެރިދާނެ އެންމެ މައްޗަށް. އެކަމަކު ހޮހޮޅާ ތެރެއަށް އެރުން ވަރަށް އުނދަގޫ. އެކަމަކު ވެސް މި ދެންނެވީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަ އެތަނުގަ ވަޑައިގެން މި އިންނަނީ އެހެންނޫންތޯ؟ ﷲ ކިބަފުޅަށް މި ދުޢާ ކުރައްވާ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ތަނެއް. ދެން ޢަރަފާތު ބިމަށް ދާއިރުގަ މި އެތާ ތިބޭނެ މި ފޮޓޯ ނަންގުވާނެ މީހުން. މި ޝާކިރު އަބަދުވެސް ވިދާޅުވާނެ ނަމަނަމަ އެމީހުން ލައްވާ ފޮޓޯ ނުނަގާށޭ. އެއީ މިމީހުން މި ލާރި ނަގާފާނެ ކިތަންމެ ވަރަކަށް ވެސް. އަޅުގަނޑު ބަލަން ހުއްޓާ އެއްފަހަރު މީހަކު $100 އެހެންނޫންތޯ ފޮޓޯ ނަގާފަ ނެގި. އެހެން މިކަން ސަމާލު ވަރަށް ފަސޭހަ މީހުން މަޅި ޖައްސާނެ. ވަރަށް ފަސޭހަ ޖައްސާނެ. ޖަމަލުތަކާ އެއްޗެހި މިތާ މި ބަހައްޓާ މި ފޮޓޯ ނަގާ އަނެކެތި ކުރާ. އެހެން ނޫން. ފޮޓޯއެއް ނަންގަވަންޏާ ކުރީބަ އެއްބަސްވެ ލާރި ދީފަ ދެން އަނެކެތި ކުރައްވާ. އެމީހުން އަނެކެތި ކުރައްވައްޖިއްޔާ މީހާ ސަލާމަތް ނުވެދާނެ. އެހެން ނޫން. އެހެން އެކަހަލަ ކަންތަކަށް ވަރަށް ސަލާމަތް މި ބަހައްޓައްޗޭ. މި އަރަފާތުގެ މި ކުރީބާގެ މި ޓެންޓުތަކާ އެއްޗެހި މި އަޅަނީ. ދެން އެންމެ މުހިންމު ކަމެއް މި ފާޚާނާ، މި ނޫކުލާގެ ހުރި ފާޚާނާ. ފާޚާނާ ފާހަގަކުރައްވާ. އެހެންވީމަ މި އަނެކާ މި ޖަމާޢަތު ފަރާތުން ދައްކާ، ކޯޕަރޭޝަން ފަރާތުން ދައްކާނެ ފާޚާނާ އެއްޗެހި ހުންނަ ދިމާ. ފާޚާނާ ފާހަގަކުރުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެއް. މި އެއީ މި ސަބަބަކާ ހުރެ. އެހެންވީމަ އެކުވެރިން ގޮވައިގެން ފާޚާނާއަށް ދިޔުމުން ތަންކޮޅެއް އެވަރުވެސް ފަސޭހަ. ކޮންމެވެސް ފާޚާނާވެސް ކުރަން ޖެހޭނެ މި އެތަނު ތިބޭއިރުގަ. ދެން މި ޖަބަލު ރަޙްމާ މީ އާދައިގެ ދުވަހެއް. މީ ޙައްޖު ދުވަހެއް ނޫން، އަރަފާތު ދުވަހެއް ނޫން މިއަކީ. އެ ދުވަސް އެތިބީ މީހުން އަރާ، ދެން އެތާ މައްޗަށް އަރަންޏާ އަރާ ބައްލަވާލިވެސް ވަގުތު އޮތިއްޔާ އޯކޭ. އެކަމަކު މި ދުޢާ ކުރަންޏާ ކުރަން ޖެހެނީ ޤިބްލަ ކުރިމަތިލައިގެން. ވަރަށް ގިނަ މީހުން މި އެތަނުގަ މި ގޮތްގޮތުން އަރި މައްޗަށް ތިބެގެން އެތާ ވަރަށް ބޮޑަށް އެކަންތައް ބަލާނެ. އެހެން ޖަބަލު ރަޙްމާ މި އޭރު އެރުވަންޏާ އަރުވާނެ. މީ އަރަފާތު ދުވަހެއްގަ ޖަބަލު ރަޙްމާ އަދި މިވަރު މާ ބައިބޯކޮށް މީހުން އޮންނަ އިރު ދާނެ. ދެން ޙައްޖުގެ ކަންތައްތައް، ޙައްޖު ކަންތަކީ މީހާގެ ހުރިހާ މި ކެތްތެރިކަމަކާ ހުރިހާ ކަމެއް އިމްތިޙާނު ވާ ދުވަސް. އެއީ މި މިނާގަ ތިބޭއިރުގަ، މިނާގަ ތިބޭއިރުގަ މި ތިބޭފުޅުން ފާހަގަކުރައްވަން ޖެހޭނެ ކަމަކީ މިނާގެ ޓެންޓުތައް ތަފާތުވާނެ މި އަރަފާތުގަ ހުންނަ ޓެންޓުތަކަށްވުރެ. މި ޓެންޓުތަކަކީ، މިނާގެ ހުންނަ ޓެންޓުތަކަކީ ދާއިމަށް ޖަހާފަ ހުންނަ ޓެންޓު. އެ ޓެންޓުތަކާ މިނާ އަދި މުޒްދަލިފާވެސް މި ހުންނަ ޓެންޓު ޖަހާފަ ކޮންމެސް ވަރަކަށް އެހެންނޫންތޯ؟ މުޒްދަލިފާވެސް ހުރޭ. އެކަމަކު މިތަނުގަ މި ފާހަގަކުރަން ޖެހޭ ކަމަކީ މި މަގުތައް ހުރިހާ މަގެއް ހަމަ އެއްގޮތްވާނެ. ހުރިހާ ޓެންޓެއް އެއްގޮތްވާނެ. އެހެންވެ ވިދާޅުވިހެން މި ދިދަވެސް ނަގާފަ ހުންނާނެ ހުރިހާ ޖަމާޢަތަކުން. އަދި އެހެން ކަންތައް ކޮށްފަ ހުންނާނެ. އެހެން ވަރަށް މުހިންމު ކަމެއް މިހިރަ ނަންބަރުތަކާ އެއްޗެހި ބައްލަވާ ކިރިޔާވެސް މިދިމާލުން ބޭރަށް ޖެހިލައްވަންޏާ މި އެނބުރި މިތަނަށް އަންނަ. މިތަނުގެ ގާތްގަނޑަކަށް މިއުޅެނީ 2 ކިލޯމީޓަރު، 2.5 ކިލޯމީޓަރުގެ ސަރަހައްދެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މިތާ އެތެރެ މީހުން ގެއްލިއްޖިއްޔާ ވަރަށް އުނދަގޫވާނެ ދެން ހޯދޭނެ އިރާދަކުރެއްވިއްޔާ. އެކަމަކު އޭގެ މާނަޔަކީ ތިބޭފުޅުން ހަމަ ބޭކާރު ގޮތުގަ މި ހިނގުމެއް. އެހެންވީމަ މި އެކަންތަކަށް ވިސްނަވާލައްވާ ދެން މި މިނާގަ އެންމެ ބޮޑަށް ޖެހޭނެ މައްސަލައަކީ ފާޚާނާ މައްސަލަ އަނެއްކާވެސް. މިތަނުގަ މި ހުންނާނެ މި ހިޔާކުރި މަގު ހުންނަ ފާޚާނާ. މިހާރު އެބަހުރިތޯ އެތަން އެއްޗެހި. އެހެން އެއީ އެންމެ ފަސޭހަ ފާޚާނާ ކުރެވޭނެ ތަން. އެދިމާލަށް ވަޑައިގަންނަވަންޏާ އެ ފާޚާނާ ކުރުމަށް މި ދަންނަ މީހަކުގެ އެހީތެރިކަމާ އެއްޗެހީގަ އެގޮތަށް މި ކުރިއަށް ގެންދެވުން އެ ވަރަށް މުހިންމު ކަމެކޭ. އެހެން ފާހަގަކުރައްވާތި މި މަގުތަކާ، މި ނަންބަރުތަކާ މި ހުރިހާ އެއްޗެހި ވަރަށް މުހިންމު އެއްޗެހިތަކެއް. މީ އަރަފާތް. އަރަފާތު މިއަކީ ގާތްގަނޑަކަށް 4 ކިލޯމީޓަރު، 4 ކިލޯމީޓަރު ތަނެއް. އަނެއްކާ އަރަފާތުގަވެސް ހަމަ މި ކަނދަތައް ހުންނާނީ ހަމަ ވަރަށް އެއްކަހަލަ ގޮތަކަށް، ޓެންޓްތަކާ ޖަހާފަ ވަރަށް އެއްކަހަލަ ގޮތަކަށް. މިއޮތީ އަރަފާތު މި ނަމިރާ މިސްކިތް މި. ނަމިރާ މިސްކިތް. ދެން ކޮންމެހެން ނަމިރާ މިސްކިތަށް ގޮސް ނަމާދު ކުރާކަށް ޖެހިވަޑައެއް ނުގަންނަވާ. އަޅުގަނޑު ހީވަނީ އެ ޓެންޓް ލިބޭ ވަރަށް ދުރު، ވަރަށް ދުރު. އެކަމަކު ބައެއް ބޭފުޅުން އުޅުއްވާނެ ކޮންމެހެން ނަމިރާ މިސްކިތަށް މި ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް، ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ގިނަ ފަހަރު ހަމަ ގެއްލިފަ އޮންނާނެ މި އެގޮތަށް ގޮސް. އެހެން ކަންތައް ނުކުރައްވާށޭ، މިހިރީ ކަންތައް ހުންނަ ގޮތް. އެދުވަހު މިއޮތީ ހަމަ މުޅި ތަން ތޮއްޖެހިފަ. އެހެންނޫންތޯ؟ ތޮއްޖެހިފަ މިއޮތީ. އެހެންވީމަ ޓެންޓުގަ ތިއްބަވާއިރު، ޓެންޓުގަ ތިއްބަވައިގެން އެ ކުރައްވާ ހުރިހާ ކަމެއް ނަމާދު ފުރިހަމަ ކުރައްވާފަ. ނަމާދު މި އޮންނަނީ މި ޚުތުބާއެއް ދެއްވާނެ. ޚުތުބާ ދެއްވާފަ ނަމާދު ކުރައްވާނެ. ދެ ނަމާދު އެއްކޮށް ކުރުކޮށް ކޮށްލެއްވީމަ އެ ނިމުނީ މި އަރަފާތް ދުވަހު. އެހެންވީމަ އެންމެ މުހިންމު ކަމަކީ ދުޢާ ކުރުން. ހަމަ ދުޢާ ކުރުން، އިޚްލާޞްތެރިކަމާއެކު ދުޢާ ކުރުން، ދުޢާ ކުރުމުގަ މި ހޭދަ ކުރައްވާށޭ. އެހެން އެއްވެސް ކަމެއް ނުކުރައްވާށޭ. އިނގޭތޯ؟ ކޮންތަނެއްތޯ މި އަރަފާތުގެ ޓެންޓު، އަރަފާތު ޓެންޓުތައް މިހިރީ ކުޑަކޮށް ތަފާތުކޮށް، މިހެން އާންމުކޮށް ފެންނާނެ. އިނގޭތޯ؟ އެ ވަގުތީ ޖަހާފަ ހުންނަ ޓެންޓުތަކެއް. އެ ހުރިހާ ޓެންޓުތަކެއް ވެސް ހަމަ ގާތްގަނޑަކަށް އެއްގޮތް ހުންނާނީ މި. ދެން އެދުވަހު މެންދުރުގެ ފަރިއްކޮޅު އޮންނާނީ މިކަހަލަ ގޮތަކަށް ވެސް ލިބުން ވަރަށް އެކަށީގެންވޭ. އެހެންނޫންތޯ؟ ބޮޑު ދޮލަނގަކާ މި އަންނަ ގޮތަށް، އެހެންނޫންތޯ؟ އެ ކުރީޒަމާނު ހަމަ އަންނަ ގޮތަށް މި ތޮށި މިހާރު ހަމަޖައްސާފަ ހުންނަ ގޮތް. އެހެންވީމަ މި ފަރިއްކޮޅުން ޖެހިލަވަޑައިގަންނަވާނެ ހަމަ މިގޮތަށް މި އިންނެވި ޝާކިރު ކަންނޭނގެ މި އިންނެވީ. އެތޯ؟ ރަޝީދު. ދެން މި އަޅުގަނޑު ނަގާ ފޮޓޯއެއް، އެހެންވީމަ މި އަޅުގަނޑު އިންނާނެ ފޮޓޯއެއް، އެހެންވީމަ މި އެކަހަލަ ގޮތަކަށް ސުޕާރީ ކޮޅު ދީދާނެ. އެހެން މިއެއް ނޫން މުހިންމުކަން. އަނެއްކާ ކާއެއްޗި ބަހާ މީހުން އުޅޭނެ ބައިވަރު، އޭގެ ފަހަތުން ދުވެ އެ ސަކަރާތް ޖައްސަވާން ނުހައްދަވާށޭ. އިނގޭތޯ؟ އެ ނޫން މުހިންމު ކަމަކީ. އިނގޭތޯ؟ ބަހާ މީހުން އޮންނާނެ ބައިވަރު، އެހެންނޫންތޯ؟ ފެނާ، ޖޫހާ، ޕާރުސަލްއާ، އޭތި މީތި ބަހާނެ. އިނގޭތޯ؟ އޭގެ ފަހަތުން އުޅެން ވެއްޖިއްޔާ އެދުވަހުގެ މި ހުރިހާ ކަމެއް މި ގެއްލިގެން ހިނގާދާނެ. އިނގޭތޯ؟ އެހާ ވެސް މި ވަގުތުކޮޅު ކުޑަ ވަގުތު މި ތަންކޮޅު އަދި އަމްދުން މެންދުރު ފަހުން، އެހެން އަސުރަށް ފަހުގަ މި އެންމެ މި ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތު ކަމަށް ވަނީ. އެހެންވީމަ މި ޢަރަފާތުގެ އެ ވަގުތުކޮޅު އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރެވޭތޯ ބައްލަވަމުން ދޭނެ ކޮންމެހެން ވެސް. ދެން މި ދެންނެވި މިނާގެ އެންމެ މުހިންމު ކަމަކީ މި ފާޚާނާ. ފާޚާނާގަ މި ބޭފުޅުން މި ތިއްބެނީ މި އަތް އަޅާލައިގެން މި މީހުން ވައްދަން. އިނގޭތޯ؟ މިނޫން ގޮތަކަށް ފާޚާނާއަށް ވަރަށް އުނދަގޫވާނެ. މި އަންހެންވެރިންތަކެއް އައިސް މި ހަމަ މި އެތަން، އެ ފާޚާނާ އަނެއް ނަގައިގެން އެތަނަށް ގޮސް ދިވެހިން މި ވައްދަނީ. އެއީ ދެން އުޅޭ މީހުން އެކަން ނުބަލާނެ އައިސް ހަމަ ފިރިހެނުންނާ އަންހެނުންނާ، މި އަންހެނުންނަށް ހުންނަ ތަނަށް ވެސް ހަމަ ގޮސް ވަދެދާނެ. ވަކި އެ ބެލުމެއް ނޯންނާނެ. ދެން ބައެއް ފަހަރު ކަންތައް ވެސް ދިމާވޭ މިހެން އުޅޭއިރުގަ. އެހެންމަ މި ވަރަށް މުހިންމު ކަމެއް މީ. ދެން ޖަމްރާ، ޖަމްރާތައް މިހާރު ހަދާފަ ހުންނަ ގޮތަކީ މި ތިން ޖަމްރާ މި ފެންނަނީ، މީ ތިން ގުއްބު ވަހަ ގޮތަކަށް މީ ތިން ޖަމްރާ. މީ މިހާރު ހަދާފައި އެތަނުގަ އެ ވަރަށް ހިތާމަވެރި ހާދިސާއެއް ދިމާވެގެން. އަނެއްކާ މިހިރީ އެކި ހަތަރު ލެވަލުން ހިލަ އުކޭ ގޮތަށް މިހާރު މިހުރީ. އެކަމަކު އާންމުކޮށް ބޭނުން ކުރަނީ މިހާރު އެންމެ ތިރިޔާ، އެއްވަނަ ބުރިޔަށް. އެހެންވީމަ ޖަމްރާތަކަށް މި ހިލަ އުކުމު ކަންތައް ވަރަށް ފަސޭހަވެފަ މިހާރު އޮތީ. މީ އެތާ މަތީގަ ހުރެފަ މި ނަގާފައި ފޮޓޯއެއް. މީގެ މި ފެންނަނީ މިއޮތީ މިނާ. މިނާ މީހުން އަންނަ ގޮތް. މީހުން މި އަންނަނީ މިތަނުން މި އެކި މަގުމަގުން މީހުން އަނެކެތި ކުރާނެ. މި މަގު މި އަންނަނީ މައްޗަށް، މި މަތީބުރިއަށް އަރާ މަގު މި އަންނަނީ މިހެން ލާފަ. ދެން މި ޕޮލިހުންނާ މިތަން ބަލަހައްޓާ މީހުން މި އެގޮތް މިގޮތަށް އަނެކެތި ކުރާނެ. ދެން އަނެއްކާ މުތައްވިފު މި ހުރިހާ ތަނެއް މޮނިޓާ ކޮށްފަ އަންގާނެ މި އިސް ބޭފުޅުންނަށް މިގަޑީގަ ފޮނުވާށޭ. ބުނީމަ އޭރުން އެ މީހުން މި އެތަނަށް ތޮއް ނުޖެހި، މި ސަލާމަތްތެރިކަމާއެކީގަ ހިލަ އުކޭނެ. ދެން ވަދެގެން ދާއިރު ވަރަށް ތަނަވަސްކޮށް މި ފެންނާނީ ތިން ޖަމްރާ، ތިން ޖަމްރާ މީދީ، މީ ތަނުން ފެންނަ ދެ ޖަމްރާ، އެއް ޖަމްރާ، ދެ ޖަމްރާ، މި ކޮޅުގަ އިންނާނެ އަނެއް ޖަމްރާ. އެހެންވީމަ ވަރަށް ފަސޭހައިން ވަދެގެން ދާނީ. ދެން މި އެއްބައި މީހުން މި ޖަމްރާ ފެނުނީމަ މި ވާ ގޮތަކުން ގޮސް އެއާދިމަ ދުއްވައިސް ގަނެވޭ. އެކަން ނުކުރާ މަޑުމައިތިރި ކަމާއެކީގަ ހަމަ މި އެ ދެއްވާ އިންސްޓްރަކްޝަނާ އެއްގޮތަށް ގެންދެވީމަ އެންމެ ރަނގަޅުވާނީ. އެ ބައެއް ފަހަރު ދާ ގޮތުން ގޮސް މީހުން ގިނަވެއްޖިއްޔާ ފިތި ވެސް ހަދާނެ. ދެންމެ ދެއްކި ފޮޓޯއެއް ވެސް މުޅި ތަން ފުރިފަ އޮތްތަން އެބަ ފެނޭ. ދެން މި ބޮޑު ޖަމްރާހެން ހީވަނީ. މި ޖަމްރާ ކާރީގަ ވަށައިގެން މިތާ ކާރީގަ ތިބެގެން މަޑުމަޑުން ހިލަ އުކާނެ. ހިލަ އުކާފަ ދުޢާ ކޮށްފަ ދާނީ. ދެން އެކަމަށް ބޮޑު ޖަމްރާއަށް ފަހުގަ ދުޢާ ކުރުމެއް ނޫން، އަވަހަށް ނިކުމެ ދާނީ. އެމީހުން ބަލާނެ، ދާދި ސެކިއުރިޓީން ބަލާނެ އަވަހަށް ބޭރު ކުރެވޭތޯ. އެ އިރާދަކުރެއްވިއްޔާ މިހާރު ފިތުމުގެ ވެސް ބައެއް ނޯންނާނެ، މި އެބައި ވަރަށް ކުޑަވާނެ. އެހެންމަ ދާ ގޮތަށް ހަމަ މި ނިކުމެގެން ބޭރަށް ދެވޭނެ. އެހެންމަ މީކަހަލަ ފާހަގަކޮށްލާފަ، އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނަށް މި އިރާދަކުރެއްވިއްޔާ މަބްރޫރު ޙައްޖަކަށް އެދި މި ދުޢާ ކުރަމުން އަޅުގަނޑު މި ނިންމާލަން. އަޅުގަނޑު ޕޮއިންޓަކީ މިކަހަލަ ފާހަގަކޮށްލައްވާފަ ތިބޭފުޅުންގެ ކެތްތެރިކަމާ އެކުވެރިކަން އާލާކުރައްވައިގެން މި ބަހައްޓަވައިގެން މި ދަތުރު ކުރިއަށް ގެންދިޔުމަ ރަނގަޅުވާނެ އިރާދަކުރެއްވިއްޔާ. މި އިތުރު އެހެން އެއްޗެއް މި އަޅުގަނޑު ނެތް ދެންނެވޭކަށެއް. ދެއްވާ މި އިރުޝާދު ވަރަށް ރަނގަޅަށް މި ބައްލަވާ، އެ ހިއްޕަވާ، އެ ބޭފުޅުން ވިދާޅުވާ ގޮތަށް ކަންތައް ކުރެއްވީމަ އިރާދަކުރެއްވިއްޔާ މި މަބްރޫރު ޙައްޖެއް ލިބުމުގެ މަގު ތަނަވަސްވެގެންދާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.